వెల్కమ్ టు ప్రణతి వీలాగ్స్. ఈరోజు మన ఛానల్లో మిర్చి మూరి మిక్చర్ చేయబోతున్నాను. సో దీనికి కావాల్సిన ప్రాసెస్ అండ్ ఇంగ్రీడియంట్స్ చూద్దాం. ఫస్ట్ దీనికి కావాల్సింది మూరి, మిర్చి బజ్జీస్, చాట్ మసాలా పౌడర్, చిల్లీ పౌడర్, సాల్ట్, ఎనీ మిక్చర్, ఆనియన్స్, చిల్లీస్, క్యారెట్, కొరియండర్ ఇవి చాప్ చేసి రెడీగా పెట్టుకోవాలి. అలాగే ఒక లెమన్ స్లైస్. మిర్చి బజ్జీస్ ఇలా చిన్న చిన్న పీసెస్లో ముందుగా కట్ చేసి పెట్టుకోవాలి. ఇందులో పచ్చిమిరపకాయలు పెద్ద పెద్దగా ఉంటే కనుక వాటిని కొన్ని తీసేసుకోవచ్చు. ఈ కట్ చేసుకున్న బజ్జీ మొత్తం ఒక పెద్ద బౌల్లో వేసుకుందాము. ఆ తర్వాత ఇందులో 1 కప్ మూరి వేసుకోవాలి. ఆ తర్వాత మనం ముందుగా రెడీ చేసుకున్న మిక్చర్ ఆర్ కార్న్ఫ్లేక్స్ ఉంటే అవన్నీ వేసుకోవచ్చు. ఆ తర్వాత ముందుగా కట్ చేసుకున్న ఉల్లిపాయలు, క్యారెట్ ఇవి 2 వేసుకోవాలి. ఆ తర్వాత కొత్తిమీర ఇంకా చిల్లీస్ వేసుకోవాలి. ఆ తర్వాత ముందుగా రెడీ చేసుకున్న సాల్ట్, కారం ఇంకా చాట్ మసాలా ఇవి అన్నీ వేసి బాగా కలుపుకోవాలి. ఒకసారి కలుపుకున్న తర్వాత ఒక నిమ్మకాయ స్లైస్ బాగా పిండుకొని ఆ తర్వాత బాగా కలుపుకోవాలి. నిమ్మకాయ మొత్తం ఆ మిక్చర్ మొత్తానికి అంటేలా కలుపుకోవాలి. చాలా ఈజీ ప్రాసెస్తో మిర్చి మూరి మిక్చర్ రెడీ అయిపోయింది. టేస్ట్ చాలా బాగుంటుంది, ట్రై చేయండి. అండ్ ఈ వీడియో మీకు నచ్చితే కనుక లైక్ చేయండి. థ్యాంక్ యూ.